เตจาระลังกะช่องล้ํามาลุบุรุษเมษสอฮ้อจารอมุเกเรดีตนาโรริเดมาอัปปันนกะปฏิปทาลุอัปปันนกะสอดาอล้วยอฉ่องไม่ศีดอลุเดิบะยะอล้วยฉ่องไม่ศีเดลั้นเซนอล้วยฉ่องไม่ศีเดจินเซนตะคุ အဲ့ဒါအပ္ပနကပฏิပဒာမြန်မာလူမျိုးတွေကလည်းပြောလို့ရှိကြတယ်အရင်လိုလမ်းအိုလိုက်ဆိုပြီးတော့မမနိုင်တဲ့လမ်းကိုပြောကြတခါတည်းအသစ်ထွင်ထားတဲ့လမ်းမျိုးကလူရစခန်းကိုမပေါက်ဖဲနဲ့ရှိတတ်တယ်အများသောနေချလမ်း ဖုံးနေတဲ့လမ်းကြီးကတော့မရောက်ဘူးလို့မရှိဘူးရှောင်းလန်းသွားတဲ့လူတွေအချင်းချင်းရောက်ရှိပြီးတော့သွားကြတယ်ဒါကြောင့်မို့လို့အရင်လိုလမ်းအိုဆိုတာလမ်းဟောင်းသွားနေချလမ်းတိုင်းရှောင်းလမ်းမှာလို့ပမာစကားဒီလိုဆိုလိုတဲ့အဓိပ္ပာယ်ဘုရားမြတ်စွာကအပ္ပနကပฏิပဒါဆိုနိဗ္ဗာန်ခရီးကိုရှောင်းလန်းတဲ့ပုဂ္ဂိုလ်သို့မဟုတ်တန်တရားခရီးကိုရှောင်းလန်းတဲ့ပုဂ္ဂိုလ်တိုင်းပုဂ္ဂိုလ်တို
ไอ้ลั้นจองนี้สิเด้ไอ้ลั้นจองนี้ไต่ช่องลั้นตั้วมั้ยဆိုလို့ရှင်လူရစခန်းကိုရောက်နိုင်တယ်မလွဲနိုင်တဲ့လမ်းတေးကြတဲ့လမ်းအပ္ပန္နကပฏิပဒါလို့ပြောလို့ခေါ်စလုံးပေါင်းတဲ့အခါကျတော့အပ္ပန္နကစာပါဠိစကားဖြစ်သည့်အတွက်ကြောင့် ပန္နဆိုတဲ့စကားလုံးကပါဆောင်ရဲ့နာကြီးနှလုံးဆင့်ပြီးတော့ရေးတဲ့စကားလုံးအပန္နကအလွယ်အမှားမရှိအတိတ်ဆုံးမရှိသေးတဲ့လမ်းလို့ဒီလိုအဓိပ္ပာယ်ရတယ်။လောကမှာကအမြင်တွေကအမျိုးမျိုးရှိအပြောဆိုတွေကအမျိုးမျိုးရှိ တရားလမ်းစဉ်တစ်ခုဟာစကားလေးတစ်ခွန်းနဲ့ပဲနည်းနည်းလေးလွဲသွားတာနဲ့လမ်းကြောင်းတစ်ခုကလည်းလွဲသွားနိုင်သေးတာပဲပဂတိလမ်းမကြီးမှာလမ်းမွှာတွေလမ်းသွယ်တွေများနေလို့ရှိရင်လွေရစခန်းမရောက်နိုင်မဲနဲ့မှားတဲ့လမ်းကိုရှောက်တမ်းမိတတ်တာလို့အဲ့ဒါလိုပဲ တန်တရာခရီးရှောက်လန်းတဲ့အခါမှာလည်းပဲလူတွေရဲ့အတွေးအမြင်ပုဂ္ဂိုလ်တွေရဲ့အတွေးအမြင်ထိုအတွေးအမြင်ကိုအထင်အမြင်တွေကလွှမ်းမိုးထားသည့်အတွက်ကြောင့်ရှောက်လန်းတဲ့အခါမှာလွဲချော်သွားနိုင်တယ်။ဒါကြောင့်မလွဲတဲ့လမ်းကရှောက်သေးကြတဲ့လမ်းကရှောက်လို့ပြောတယ်။ အဲ့တော့လွဲသွားနိုင်တဲ့လမ်းတွေဆိုတာနဲ့ပတ်သက်ပြီးဘုရားမြတ်စွာကခရဟောတရားတော်နဲ့ပတ်သက်ပြီးတော့ကိုပဲလွဲချော်သွားတာတွေရှိနိုင်လို့မြတ်စွာဘုရားကမှတ်ကြောက်ကလေးတွေကိုပေးထားခဲ့တာရှိတယ်။ဒီကနေ့ခေတ်မှာမှတ်ကြောက်ဆိုတာပဲပုဂ္ဂိုလ်တွေအသုံးပြုတော့ဆိုရင် ရွှေအယောင်းဝယ်လို့တဲ့ပုဂ္ဂိုလ်တွေကမှတ်ကြောက်ကိုအသုံးပြုကြတယ်။ရွှေအစ်စ်မစ်စ်ကိုမှတ်ကြောက်နဲ့တိုက်ပြီးတော့ကြီးလိုက်တဲ့အခါကျတော့ရွှေအစ်စ်နဲ့ရွှေတုခွဲခြားလို့ရတယ်လို့လောကမှာအတုဆိုတာတွေကအစ်စ်နဲ့အလွန်တူလို့ခွဲခြားဖို့ခက်လို့အတုခေါ်တာတုထားတဲ့ဟာဆိုအလွန်တူတယ်ပေါ့ အတုနဲ့အစစ်ဆိုတာတခါတရံခွဲခြားဖို့အလွန်တရာခက်တယ်ခွဲခြားဖို့ခက်သည့်အတွက်ကြောင့်ခွဲခြားပြီးတော့မြင်နိုင်တဲ့နီလန်ကလေးတွေပေးထားရတယ်။ရွှေမှာအစစ်အတုရှိတယ်စိမ်မှာအစစ်အတုရှိတယ်ကြောက်တံပရမရားတွေမှာလည်းအားလုံးအစစ်အတုရှိတယ်ထို့တူပဲတရားဓမ္မမှာလည်းအစစ်အတုရှိတယ်တဲ့ ရှိအစစ်အတုမှာရှေးစစ်ထင်ပြီးတော့
She took away me like losing Tobogoha. And Yaji Songshong Dore, Songshong Ne, Sura Dama, Tabuave, Songshong Nava, did a booby of Songshong. They are a two line at Jendomi solution, than they are Kajiba Songshong Nine. Eddie Songshong Muga, Poochi, look your, no? Tajamolo, they are the Mao, Jendom line Naja, Surania, Malave, a sit two. Quetcha tabu, sang a lady, Madame Tabu, low lady. Dignic him Yamanangama, Domagadiga, Sierra, Puramiasa, Hojara, Mugere, Pitiga, don't the Nigga Naya. Domekanavon, she lonely on a tolo beat of Hoja. Payamo, the Artang Hora solution, no. Noesia, Chow machine. သူတို့မိမိတို့ရဲ့ကိုယ်ပိုင်အာဘော်ကလေးတွေထည့်ပြီးပြောသွားတာကြတော့လွဲသွားနိုင်နေတယ်တဲ့လွဲသွားနိုင်တော့အငင်းပွားစရာလေးတွေဖြစ်ပေါ်လာတတ်တယ်တမန်နဲ့ပတ်သက်တဲ့အငင်းပွားစရာလေးတွေဖြစ်ပေါ်တယ်တပါးကလည်းဒါဖယားဟောလို့ပြောသွားတယ်နောက်တပါးကလည်းဒါဖယားဟောတာမဟုတ်ဘူးလို့ပြောသွားတယ်ဟောတာအငင်းပွားစရာတစ်ခုဖြစ်လာ တပါးကဒါပိဋကထဲပါတယ်တပါးကပိဋကစာပေတယ်မပါဘူးလို့ဆိုလို့ရှိရင်အငင်းပွားစရာတစ်ခုဖြစ်လာတယ်ပေါ့အဲ့ဒါလို့အငင်းပွားစရာတွေမရှိဘူးမဟုတ်ရှိတယ်တန်တရာသာသနာတော်ရဲ့သမိုင်းမှာယောက်များစွာပေါ်ထွန်းခဲ့တာဒါကြောင့်ဘုရားမှာခေါ်နေကြမှာအပါဝင်ဖြစ်တဲ့ကထာဝတ္ထုကျမ်းစွာအဲ့ဒီအယူအဆရေးရာတွေနဲ့ပတ်သက်ပြီးတော့ မတူညီတဲ့အယူဝါဒတွေဖြည့်ရှင်းဆုံးဖြတ်ပေးတာကထာဝတ္ထုဆိုတဲ့အဘိဓမ္မာခေါ်တဲ့ကျမ်းရဲ့တကျမ်းဟာမတူညီတဲ့အယူဆတွေမှားရဲတဲ့အယူဆတွေကိုစစ်စစ်ဆုံးဖြတ်ပေးထားတဲ့ကျမ်းစာတစ်ခုဖြစ်တယ်အဲ့ဒါကြောင့်မို့လို့ကထာဝတ္ထုကိုဘာသာပြန်တာမြန်မာနိုင်ငံကအရင်တော့က ဂျင်မြူမင်းကြီးဥွှေဆန်းအောင်ဆိုကဘာမှာပထမဆုံးပါဠိဘာသာကနေပြီးတော့အင်္ဂလိပ်ဘာသာပြန်ဆိုပေးတယ်သူပြန်တဲ့အင်္ဂလိပ်လိုနာမည်ကို point of controversy ဆိုတာကအငင်းပွားစရာအချက်များလို့ဒီလိုပြောတာနော်ဘုရားရဲ့တရားဓမ္မနဲ့ပတ်သက်ပြီးတော့လည်းအငင်းပွားစရာအချက်ရှိတာ အရာခသိမ်းမှာအငင်းပွားစရာအချက်ဖျားဟောတာကအငင်းပွားစရာမဟုတ်ဘူးတင်ပြတဲ့ပုဂ္ဂိုလ်တွေရဲ့အယူအဆအတွေးခေါ်တွေနဲ့ပြောလိုက်ပြီဆိုရင်အငင်းပွားစရာတွေအများကြီးဖြစ်သွားတယ်။ယေရှုဘုရားဟောထားတဲ့တရားကတော့အမှန်တိုင်းပဲ။ယေရှုဘုရားတရားတော်ကိုထပ်ဆင့်ဟောပြောတဲ့ပုဂ္ဂိုလ်တွေရဲ့ problem or interpretation problem interpret Yes, ဆရာဖရာရဲ့အာဘော်တွေမရှိတော့ဘူးပုဂ္ဂိုလ်တူတူတယောက်ရဲ့အာဘော်တွေဖြစ်သွားပြီးတော့လွယ်မသွားတယ်ဒီလိုလွယ်မမှုမျိုးကမြတ်စွာဘုရားလက်ထက်ကတည်းကကိုရှိခဲ့တာဒီကနေ့ခေတ်မှာလည်းရှိနိုင်တာပဲဖရာလက်ထက်ကတည်းကရှိနေတယ်မြတ်စွာဘုရားကိုယ်တိုင်တစ်ခါတစ်ခါဖြည့်ရှင်းဆုံးမြတ်ပေးရဖြည့်ရှင်းဆုံးမြတ်လို့ ဆုံးလွတ်သွားတဲ့ပုဂ္ဂိုလ်ရှိတယ်လို့ဆုံးလွတ်မှုမရှိတဲ့ပုဂ္ဂိုလ်နဲ့ရှိတာဖရာကိုယ်တိုင်ရှင်းလင်းပြတာတောင်မဆုံးလွတ်တဲ့ပုဂ္ဂိုလ်တွေရှိသေးဘူးဘယ်သူတွေတုံးဆိုလို့ရှိရင်မြတ်စွာဘုရားလက်ထက်ကတာတိဆိုတဲ့ယဟန်တာတိဆိုတဲ့ယဟန်တို့အရိဋ္ဌဆိုတဲ့ယဟန်တို့အရိဋ္ဌဆိုတဲ့ကိုယ်တော်ကမြန်မာလူပြောရင်ဥရိဋ္ဌပေါ့နော် Eri Pony has adapted a pony to
Era pungi di le sata pita sura dai emelue mabu lu maume. Rita sura ya sata pita ya hani. Toto tuye atue ko maje mu chao. Tutim jara sakaya ha chucho teiba. Pertama parasika ne bata biro. Kaya tambah dasore ku adui ti pertama parasika lo dilunya sobya pinya tar. Pophe kribaro ye adui ti. Luda kana go ye adui ti di pat dasore adui ti ne ku apa ma ma tu bu. Taja bolo parasika lo pinya tar ma ma mu lo sure adui kor ku tua yusa. Lui ma zwa nai shen mu bo. Teka teka jara nai shen ji ra lui ma zwa lo shen. Nanjang ha lue dwa ra te bo. Ero duga miya swa vya ga. E di lo ha ma lo de mu sambe po ye. Ani ye pshet de so lo ra ga. Sambe ya nai mu, me me ya nai mu. Napi me yao nai mu. Napi nanjang ye ani ye pshet de. Obstacle bo. Anta pshet de lu hot ha re te ya ri ha. มันเช่นไหนมาอู้ด้วยตัวเดียวเอ้อพระยาสีดงกูเวทีคอนโทรเวอร์ซีสับเฉพาะนั่นแหละจันเนี่ยยังนี่ก็วันวันเปลี่ยนสูตรไม่ยาลูกพระยาสีปูรูพระยาอะไรเชื่อมจับไปไม่ดูไม่ไล่หนาบัดดี้สุดเลยยังก็รออยู่ว่าได้ยี่ยันเนี่ยบัดเดลอะไรเข้ามาดูว่าภาษาเมียทารุนสโลเช่น ดูเรียกขานาโกมาชีเรอติสิกเลยไอริสิกเลยฮะขันซาระเดที่สิกเลยชีนี่เรียกขามาดูเรียสกับเจ้าเลยขันซาระสกับเจ้าเลยสุดเลยดีอติสิกเลยฮะเดบัวกันนี่เดบัวกูนี่ละเดทีบัวดีขานาโกจีห้องตัวเรียกขานับว่าขานาอติชาบีโอคู่ตัวเลยที่ลูตัวประมาณเดียวกันส่งวิญญาณเลยบ่ พม่าเรียกเรื่องวิญญาณเลยเลี้ยบยากเลยบ่แต่เรียกท้าวรามเย็นนี่เลยลุยขานาโกเรมาตีด้วยเลี้ยบยาเลี้ยทวดตัวบีโร่นับว่ายาวตัวเลยบ่พอว่าจะคู่กู้ยันเลยบ่เอานาโกมีสวาบยากะเย็นเดียดจะคู่มามาไม่ใช่เว้นเนี่ยคู่วิญญาณเลี้ยงนับวิญญาณพิเศษสุดละพยายามเรียกจะยามมาไม่เอาไปมีสวาบยากะ สิ่งเล็กๆคือคุปปี้คุชกตัวนี้น่าทับเสียทางกันน่าเสียเส้นเส้นแบบนี้เจ้าหนี้บ่เจ้าบิวบีเลยจะคุ้มสิพี่นี่ละที่สิ่งเล็กทับเสียทางมาบุน่าทับเสียสิ่งนี้น่าเสียเอ็งรู้เส้นเส้นแบบนี้สิ่งเล็กแต่ด้านหาเอ็มแต่ตัวเท่านี้ใช่ไหมนี่ต้องงูไปสิเด้ทุกตัวเท่านี้ใช่ไหมนี่ ชีบีพิจตัวเรศเกลียเลยน่าจะปอละนะมหูน่าจะปอละก็ปีเวลาจะรันดูเรียบบ่ละสุภาษิตเพียงในมีลีทอนดาบีโรทุกเพียงในมีลีโอยิ่งไรลุยิ่งตัวเลยน่าจะตะขัดชับบีโรทอนไรเดอแล้วน่าจะทอนลุเล่นอะไรมีเนี่ยปัจจุบันยิ่งตัวเลยเพียงในมีเนี่ยแล้วจะรันดูดูเวตัวนี้ยิ่งตัวเลยมีลาลุสุเพหก ยิ่งตัวเรามีอะเบรมาพยายามมาลาโรบุทุกทุเวสัยฮะพี่ดีพี่ตัวเรสัยฮะที่สิ่งเลี้ยงเราเบรมาพยายามมาบอกนอกจากบอกแล้วก็นอกสิ่งไปเอ้อเรามีอะไรวิญญาณสุรามีสิ่งไหนมูลมีสอบยาเสียนพยาบีเมลุตันดียังฮะตัวบอกตัวเราไม่ใช่บุรุษเอ้อเราจะมูลมีสอบยาเยตียาดมาเรื่องนายูเรคามา เต็งสองตัวไหนเนี่ยพม่าพี่มาเลยหูเสียรัวดิลูฮอร์เรดิเสียรัวดิลูฮอร์เรเนี่ยพี่อายุรีพิชิตบีโร่ตั้งแต่ยามมาพิชิตใจเลยอ๋อสาเรปาเรสุราเลยดีกันมหัศบุสาเรมาปาบุสุราเลยดีกันมหัศบุยศวิยาหัวใจเราไม่เกเร อธิกาเตชาเรลันสระบารองสอไครตาริยามาเจ้าคลีเดคุ
มีเรื่องก็รู้ไม่จริงก็เนี่ยสอบยากเต็มไปด้วยเอเดียวก็นาวีรอดาพยาฮอบาลูลาพยาเมตมะมันกันเนี่ยเดียววินัยพยาเอสุมะวินัยสุมาเจตัดทุตานะเนี่ยสอบยาเออวาระลูกทุกสิ่งที่ยังกันนี่ดีบิวบีรอลาพยาเมสโลชินเนี่ย มาเจ้าเต็นจีไลบ้าพยายามจะมาวินัยตัดทุตานะสมัติยาดอมมันลุ่ยเนี่ยชินีเรตัวดารีย่อตัวยาเมมุนดีเรสิ่งที่ย่อตัวยาเมตั้งแต่ยาพี่ปีรออามังกันมาดีเร โมหะริย่อตัวยังไม่นาวสมัยย่อตัวไปลงว่าเจ้ากูเอตัวสิไหนเนี่ยสร้างอาชีพเอเดนลมโมหะเพเน่โนวารีดูลามะโนวารีดูลามะโมหะริดูลามะสิ่งถ้าพยาสมัยโมหะพูดลุติชาสมเชลัยที่เจ้าสิ่งที่คู่เจ้าลุกุตันนามโนวาเนตัวดลาโนวาเนตัวดลาโมหะเนตัวดลา ถ้าที่กาจาเนี่ยโลภะเล่นเนื้อตัวบุตรโทษะเล่นเนื้อตัวบุตรโมหะเล่นเนื้อตัวบุตรอากุตุรีเล่นเนื้อตัวเวเนอากุตุรีตูดันลาเรสโลชินดามมาเรจิมพยายามหอเรตยามหอบฟูนุยศสัตยาดิลุคริตาริยะมาเจ้าตะคุบิดาเอริสันเนเวตัยดาบีเรขจารมาเรมันเนอุสมชามัย จันทร์เฮสฟีโร่บาโรสได้บีโร่ยี่ปานลาดมาหกฟูบ่ยี่จีดงอ่ะที่เดียวกูเล็กหันจินต้องไล่ลูกคุณนามาอดีญานีโตเตลลาดลาตัวมูอดีญานเบกัสโชยุดลาดลาสิ่งที่บอกว่ากามอนเนสิ่งที่บอกว่าเรื่องโตเตลลาดลากามอนเนสิ่งที่บอกว่าเรื่องโชยุดลาดลา ตัวก้อนสิปูบีรักเวลาเดล่ะตัวก้อนสิย้อนเนื้อตัวเดล่ะจิลิตชุดยาไล่หน้าจินต้องลาเรียกข้าจารอมาเพื่อลาเราสโลชินมานาริเวล่ะมาลูดัดเดลุมิชิวงาปูตาแต่มาพี่มาเล็ดขันลีปอดีเรนดิแต่ยาตีตัววิสโลชินไอพงีดังเชมโคราอุเซอเนธามิพิอ ใครงาพงศ์นี่ก็สิโคเร่ตั้งกาสุเรอันนี้เนี่ยลิซาบีรักสิโคเร่เอริเตียจิมบีเรนเอาใจลูกศิษย์พงศ์นี่ก็สิมโคไนโนบูสุรตอนมามานาเรปูเตตัวเรตบอกไปท่ามานาสุรากุดุลาอากุดุลลาลุมีลูกศิษย์อากุดุเมก็ยังยิ่งเชื่อ ตั้งอะไรตาเรสุเรอันนี้ทำอยู่ที่อมยิ่งปีรอกูกูกูฮะกูนี่เนี่ยอยู่ที่ปีอเมปุกุมชีโรบุลุดิโลเทนลาดะฮะดามานาวันนะมานาวันนะมันมาดีอ่ะจะขาดขาดจารอดได้มวยปีรอตัวอะไรทีละส่วนละเอ้ามันกันเนี่ยจะยากู ที่สินาเลลาเรปกัวเอเดลมหาภูที่ลาวิสโลชินอยู่ที่ลิซาไรเดปกัวรู้ประตูเมโซอยู่ที่ลิลิซาซาสัสนาในเนธามิโอชิลาเรอาลูบอมาเมตตาท่านในเนสิดาดิชิลาเรสิเทมาเลเวสิกอนนลงอันนี้มวยลาเรมามานาเรเลกินลาเรย่อจ่าลาเร กูเทียนจีเรสิ่งเดียวเลยย่อจ่าละจีเลยตัวรบย่อจ่าเลยแต่แกตั้งปีสุดเลยสกอลาพี่เด็กปกุริกะงามตัดเดบุลุตีเด็กปกุริกะยานอาบีมตัดเดลุเรียตัดเด็ดเช่นนั้นตัดเด็กปกุริกะปลุกย้อนเรื่องสิ่งนั้นส่วนแต่แกสกอลาจีเรบามอกายเรบย้อนเอ งั้นมันจะได้บุลุดีละฮะสัตว์จะหนีไปลุดูลุสู้
อาจารย์ก็มามันกันกันยินดัดล่ะเสาร์อาทิตย์ก็เราอุปมาเป็นลูกเบี้ยลงสโลชินสบายเป็นไงมาสบายดีดีสบายดีเรามาสามปีเรามาเนี่ยสามปีเรามานักคุยสิสามปีเรามาหงายจ้าล่ะสามปีเรามาจะท่องนองท่องนองเนี่ยเทเรจิเลยสามมาบ่าวตัวข้อนี้ อะไรข้อนี้ยี่สิบปูเท่าเนี่ยสามปีตอนงายจ้าตัวเอร่าบางคนเดียวพอละรู้นู้นสูนู้นแต่ยังกูปูตีอารมณ์ลิซ่าแท้ตัวเลยดูรู้สูนู้นมามาหน้าปูบีร์เนื้อตัวเลยรู้เปล่าปัญญาสิลล่าเรื่องกูก็มามาหน้าปูเนื้อตัวปัญญาสิลล์มามาหน้าปูเต็ดตัวเลยสุระ ลองลองปัญญาไม่ใช่รู้ไปหรอกจนมาสามปีเรื่องสวัสดีง่ายนี่เดินรู้ไปง่ายจ้าตัวเดินรู้ไปปัญญาสิ่งที่พูดกูอารมณ์กูลิซ่าในเนี่ยนี่ทำอยู่ยาวตัวเลยสามเมื่อเรื่องสวัสดีท่องน้องท่องน้องพิจารณาไม่ได้แต่พูดกูปัญญาไม่ใช่แต่พูดกูฮะ ส่องยาส่องยามามานาเดียรีเตจวาลาระเดเดที่เราสรุปแล้วบอกเอรมยาสวาบยาเดียรีลีลาจินตุเนคามาแต่แกเดียดีสุดเลยพวกกูยังสิ่งนี้สิทธาบลูชีโรสุนทุกมาเมตตาดับบัญชีตัวบีสุนทุกยังสิทธาบลูชีโรตุตีเดเดียดมาเรื่องตลอดกาลตุตีเสฉันเนสิทธุมาเช่น ตัวเราตัวเชื่อว่าชนะบารมีสูงตัวยังยิ่งเชื่อไหมตัวยังยิ่งเชื่อกับเราที่ยังเชื่อว่าชนะสูงตัวไปเนี่ยเชื่อโอ้ลุ่มยามาสูรตัวไปเนี่ยยันนาเชื่อโอ้ลุ่มยามาสูรเออเราไม่เห็นเด็กยาเด็กยาเราชนะปกวาระเชื่อไม่สิ้นลงไปเอ๊ะ ดูเรื่องการกูพิจารณาส่วนเองช่วยมันเสียดีกูเลยที่ลูกมาเอร่าตอนนั้นผมบอกว่าสิ่งนี้สิทธานักคุ้มสิตุดีเรื่องเดียวกูแต่ก็ว่าลงแต่ลูกก็ลงลุยดีสิเช่นเนี่ยจะตุยสิทธิ์มั่งละตุยยี่เช่นกูช่วยโอ้ลูกพ่อท่าเช่นเนี่ยตุลูกกูรับพิเศษเช่นเนี่ยทุกโมตุดีเย่เช่นเนี่ยชีวะเรื่องสุรามะเบียงถ้าเบียร์นะ เอร่าตัดดับบังปกุยเสียดาเพ่ตัดดับบังปกุยเสียดาสโนอริยาปกุยเสียดากะไอ้ใดสิเดลูดูเปล่าเอร่าอริยาตุโรจินพิจตัวบีสโลชินแต่ยารมาตีตัวเรปกุยเดียวเย่กูมุยานโนมุยาดีสังจวาจวามะสีเบเนยินเตเอจันลาเรมุยาสีเดสุระทินชาเร อินเดียนั่งมาตัดยาต่างๆนั่นเองเนี่ยที่รีดมาตัวก็ไม่ยี่อาตัวก็ไม่ได้ยาเราเข้าใจเอริอาตัวก็ไม่ยี่ฮะพูดมาแต่มโหฟุนักโกรธนี่สิเนี่ยมีอาเจ้ามานาเรียกเป็นเพื่อนบีร์ช่วยมวยเอกามีเจ้ามานาบาราวันตะอุบะ ตัวตัวสิ่งที่มาเส้นลายพิมพ์มาได้กูกู้เงินเนี่ยตอนเลยสิ่งที่มันไม่จริงนะพูดไปเรื่อยๆเลยพิมพ์มาได้เอามือยาวจีไรเมื่อสโลชินจริงๆเอเซมูไม่ใช่มือเด็กสักอันเลยเพราะฉะนั้นพิมพ์จาเลยเอามือยาวก็ยิ่งเต็มมือไม่ใช่มือเด็กเรื่องลูมาจีไรเลยเช่นที่อาญาเรื่องลูเนี่ยที่อาเมียเรื่องลูอ่ะติดกว่า นกูเทิงเทิงมูไม่ใช่หูนกเทิงเทิงมูไม่ใช่หูนกเทิงเทิงมูไม่ใช่ละสิกูเทิงเทิงมูไม่ใช่หูกูมูยังกูเทิงเทิงมูไม่ใช่หูกูมูยังเทิงเทิงมูไม่ใช่ละเลยเว้ยสิ่งยังยังมูไม่ใช่หนูเว้ยเอ็ดลูกูมูยังยังแต่ตัวเรนนกมูยังยังแต่ตัวเรสุดเลยบอกกูฮะดาเดียรูเดียมยาสีเดลูแกขันลุยยาเด้อ ตอนนี้จ้าร
Ni jora tamani iswa konani iwa koyan lirwa. Tu nanya mengani piapiro songan jodora. Koyan lirwa melu jila idea kajaro. Tuara nara te eni iya. Lule jila endi reni eni iya dala. Piora sura eni iya dala. Miena vodi dala. Nira tainao. Tidi tata siya la sa jila. Tiaone dia madu. Erelu nai bianga piatuare ni jora tamani leu mienai de kajaro. Adoka menye pelu dui mi yonzu. Chizama tikli. Tibin kali ri suni so kama bono. Pilua kombo so kaza sore emuya lawa mesiu. Tege go luji eni ne matiji dawa jua dawa de luwe. Sekondari cha biro dulani du nyinyi dada shau dawa chile. Tu bahadwe mi lo se, kalye ayue, sore pire ayue li thalong nyengde ni le se, tu ye nalong nare ma chucha re te ya si lao te, di dwe miyo tu dwe lai. Eri dwe lai ta ne te bai ne, ta bau bau tu abhi, di kwen li ye nalong nare te ya si mi si tu sanye la, ta jang mulo nana wo pen, nana wo pen bi lo, กวนเลียเลยยาวละเลยขาจ้ะรอตู้เรจีเลยยังหันชิมชิชีบีชิมยินไทยเนี่ยราชาเปลี่ยนมามาไทยไล่กอดอัตตกะเมญีก็ได้ตบอจะตั้วไปตัวอมุยาจีดาเนี่ยยินเด้ก็เตียะกูคำมั่นไหนตั้วไปถ้าจะหมดลูกที่กวนนี้เจ้าอุเมญันสงสารบีนอกสงตู้ก็เตียะเลิระบ่ฮ้อบาสรกวนเลียก็เลยตูตี้เตียะตูฮ้อเลย อปมาโดอมตะปะตังปมาโดมิสุโนปะตังยะสวะพะยาก็ฮ้อเด้กามกุงอายุนี่เด้มาไส้ไส้นี่ดาโกปมาดาโลขอเด้เนาะกามกุงอายุนี่ปมาดาไม่เลี่ยวเด้สรดูริก็ตะชาตั้วด้วยนี่ไม่เลี่ยวเด้สรบ่มามะลุกเพิ่นเนี่ยไม่นี่ดาดูริเปล่าจ๋าเลยอย่าแท้ฮ่างาตั้วเสียชื่อเด้ไม่นี่ไล่ถ่า ไอ้ที่ไม่มีอยู่เปล่าเราไม่เข้าหูว่าเสียอะไรตัวเลวเสียอะไรเลวนี่แหละที่หามีอยู่เปล่าเราไม่เข้าหูไม่ได้สุดาบาร์เราสิกรรมกงกิสซาเปล่าบ้ากิสซาเรื่องมาสิกุลลัทธาแต่ยาธรรมะไปกูเล็กกูไม่จีบเอ้ยทำไม่ได้เราขอเลวกิสซาเรื่องนี้เว้ยนิมิตรธรรมะไม่ได้เลยเปล่าอ๋อหูเราไม่ได้มาหู เยสวาสโลเรอปมาธาโลสุรากามกงอายุนี่เรื่องมาสิกุลนิมิตรทารุกามกงอายุนี่สุราบารุสัยนิสเนมยะลูกว่ามันนิจาระสาวนี่กิสาริเวลูเดมีดาสุกิสาริเวลูเดสีวายกิสาริเวลูเดเดชากิสาริเวลูเดคุดูกามุเพกุสิกุลลงว่ามันเลวเอ็ดลู ตามังกิสาริเรามาสิกุลนิมิตรทาราวไม่ได้ลุกเปล่าเอราวเปล่าปมาดาสุราเอราวสุราอปมาดาสุราเอราเปล่ามโหบุเรอปมาดาสุราอริยสัจเจเมกุตุกามุโลภุสิกุอุดีลาราตานากามุโลภุสิกุเลลาเรตีลาเบกุสิกุเลลาเรตมาริเบกุสิกเลทาเร ที่กิจสาริกาปุยจีเรลุตติทาลาเรเอระอปมาดาปมาโดตับตับวิปัตินะมูลันกามกงอายุนิเรมาสิกุลนิมิตรทาราฮะเจสิมุอาลงเยเฉมิเพลุสโลเจสิมุอาลงสุราคำกงอายุนิเรนิมิตรทาร แต่ยาดมันนั่งเจ้าเนี่ยตุยเพลี่ยบีร์นี่ดีด้วยเจ้าอากุดูรีเลวมีเลยอากุดูรีเลวมีก็เด็ดด้วยเจ้าเพราะว่ายี่ดีคุณลุงเปียสีตัวเลยตอนนี้อะไรมันนิ่มอยู่ตัวเลยถ้าเปียสีเช่นนั้นเอลูโมเพนเนี่ยกำกงอายุนี่เพกูดาเฉยไม่พิมพ์เนี่ย
เตยธรรมะเป็นกูอุลีพี่တော့เตยธรรมะကိုတတိယထားတာတတိထားလာတာအေလူဘဝရလာရင်ဒါနာကောင်းမှုလည်းလုပ်ရမယ်သီလကောင်းမှုလည်းဆောက်တည်ရမယ်ဘာဝနာကောင်းမှုလည်းလုပ်ရမယ်เตยธรรมะဟာမမေ့လျော့တဲ့မူအခြားကိစ္စဆိုတာဘဝတစ်ခုရလာသည့်အတွက်ကြောင့်မတတ်တာလို့လောကရတဲ့လောက်တစ်ခုအနေနဲ့ထားတယ်เตยธรรมะကအဓိကအလုပ်လို့ဆိုတာကိုသိမြင်လာပြီဆိုရင်ဒါအပမတ္တလို့ခေါ်တယ် အဲ့ဒါကိုကိုရင်လေးကရှင်းပြတော့ဟောတယ်အပမာဒေါအမတ္တပဒံကာမဂုဏ်အာယုန်တွေကစိတ်ကိုခွာပြီးတရားဓမ္မပဲဥလဲပြီးတော့နေတဲ့အပမာဒတရားဟာအစင်သာဝရသေးမတရားတဲ့နိဗ္ဗာန်ရဲ့အကြောင်းတရားဖြစ်ပါတယ်တဲ့ပမာဒေါမစ္ဆုနောပဒံကာမဂုဏ်အာယုန်တွေထဲမှာဥလဲထားမယ်ဆိုလို့ရှိရင်တန်တရားထဲမှာခဏခဏ ဝေးဖွာရတော့ခဏခဏတေးရခြင်းရဲ့အကြောင်းဖြစ်ပါတယ်။အပမတ္တနာမယန္တိရေပမတ္တယထာမတ္တကာမဂုဏ်အာယုန်တွေဘက်တာဥလဲ့မနေဘဲနဲ့တရားဓမ္မဘက်ကိုဥလဲ့ပြီးတော့မမေ့မလျော့တဲ့ပုဂ္ဂိုလ်တွေဟာကုသိုလ်ကောင်းမှုရေးရမှာသူသေးနေတာမဟုတ်ဘူးတဲ့ကောင်းတဲ့ဘက်ကိုဥလဲ့ပြီးတော့လုပ်နေသည့်အတွက်ကြောင့် မတည်တာနဲ့တူတူပဲတဲ့ဟောဒီစကားလေးကိုဟောလိုက်တဲ့အခါကျတော့အတောကမင်းကြီးကသဘောကျပြီဘုရားဘာသာပဲခုပြောင်းသွားတာကြည့်မှန်ကန်တဲ့အတွင်းနဲ့ဒီအရိယသူမွန်တွေရဲ့အနေအထားဆိုတာအဲ့ဒါမျိုးလို့ဒီလိုဆုံးလို့ရပေါ့အရိယပုဂ္ဂိုလ်ရဲ့အနေအထားအဲ့လိုရှိအဲ့တော့ယဉ်ကျေးလာတဲ့တိမ်မွေးလာ တရားဓမ္မတစ်ခုတရားနာလိုက်သည့်အတွက်ကြောင့်ကိုယ်စိတ်ဟာယဉ်ကျေးလာသလားလောဘတွေနည်းလာသလားဒေါသတွေနည်းလာသလားအရင်တုန်းကတနေ့ကိုစိတ်ဆဲကာလောက်ဆိုရင်အခုတရားနာပြီးတဲ့နောက်မှာတစ်ခါတောင်မှပဲအနိုင်နိုင်ဆိုးတော့တယ်ဆိုဒါတိုးတက်မှုလို့ခေါ်တာပေါ့လောဘဖြစ်တဲ့အချိန်နဲ့နည်းလာပြီဒေါသဖြစ်တဲ့အချိန်နဲ့နည်းလာပြီဆိုရင်ဒါတိုးတက်မှုအဆင့်လို့ပြော ယေຊုဘုရားကလည်းအဲ့ဒီစံကိုပေးထားခဲ့တာတရားမှန်သလားမှားသလားဆိုတာအဲ့ဒီစံနဲ့ပဲတိုင်းပါတဲ့ခရိုက်တာရီးယားလို့ဆိုရတယ်ဒီစံနဲ့ပဲဒီမှတ်ကြောက်ပုံမှာတင်ကြည့်ပါသူများကိုသွားမေးเสียမလိုဘူးကိုယ့်ရဲ့တိုးတက်မှုဆွေးယုံမှုဒီကိုယ့်ပုံမှာသာရှိပါတယ်ဒါကြောင့်မို့ယေຊုဘုရားကတုတ်တန်တစ်ခုမှဆိုဟောထားတယ် သူများစိတ်ကိုမသိခြင်း၄ပါးစေရတဲ့ကိုယ်စိတ်လေးတော့ကိုယ်သိအောင်ကြိုးစားပါလို့ပြောတာသူများစိတ်သိဖို့ဆိုတာလွယ်တာမဟုတ်ဘူးလေများတော့ဖြင့်လူတွေကသူများအကြောင်းသိဖို့ကြိုးစားကြတာများကိုယ်အကြောင်းတော့ကိုယ်သိတဲ့ထင်တာ哦အဲ့တော့ကိုယ်အကြောင်းကိုကိုယ်သိအောင်ကြိုးစားပါအထူးသဖြင့်ကိုယ်စိတ်လေးကိုယ်သိအောင်ကြိုးစားပါလို့ဒီလိုပြောတာ တိအောင်ကြိုးစားမယ်ဆိုဘာတွေတိအောင်ကြိုးစားရမှာတော့လို့ဆိုအစိတ်ထဲမှာတွေ့တာတဲ့မမောတဲ့အတွေ့အတာကြီးတဲ့တဏှာလောဘစိတ်တွေဘယ်လောက်ထိအောင်ရှိသလဲအတိုင်းတာဘယ်လောက်ထိရှိသလဲဒေါသဆိုတဲ့စိတ်ဆိုးစိတ်မိုက်တွေ ဘာသာနာမှာဘယ်လောက်ထိအောင်ရှိနေသလဲငါစိတ်လေးဟာပြင်းပြမှုကိုရှိရလားကုသိုလ်ကောင်းမှုပေါ်မှာတွန့်ဆိတ်မှုတွေမျိုးရှိသလားတရားဓမ္မနဲ့ပတ်သက်ပြီးတော့တန်တရားတွေရှိသလားမရှိဘူးလားဆိုတာကိုယ့်ကိုယ်ကိုအစင်သာဝရဆစ်ဆေးပြီးတော့ကြည့်ရမယ်တဲ့ အဲ့ဒီစိတ်ရဲ့အညစ်အကြေးတွေကိုယ်တဏ္ဏမှာရှိနေတာကိုတွေ့ရလို့ရှိရင်ဒီစိတ်အညစ်အကြေးတွေကိုဖယ်ရှားပြစ်ဖို့ရအဓိကအဲ့ဒီဖယ်ရှားတဲ့နီလမ်းမှာလည်းပဲနီလမ်းမှန်လို့နီလမ်းမှန်နဲ့ကျင့်ကြံကြိုးကိုအားထုတ်လိုက်လို့ရှိရင်ထိုအညစ်အကြေးတွေဟာရော့တယ်ရော့ပျောက်တယ်ပျောက်သွားလို့ရှိရင်ဒါမှန်ကန်တဲ့တရားလို့ဒီလိုမှတ်ပါအဲ့ဒီလိုမဟုတ်ဘူး မယုန်တဲ့တရားဆိုလို့ရှိရင်မြတ်စွာဘုရားဟောတဲ့တရားမဟုတ်ဘူးဆိုလို့ရှိရင်ဒီစံနှုန်းလေးနဲ့သတ်မှတ်ကြည့်လိုက်လို့
第三楼呢，嘛干业务所人偏好的也冇铺了，这都冇办。这里面说偏了，你这个管理就好他了，是。我别了弄错了些，哪里面的好啊？来找偏好的的呀，找来偏好的呢，说比如哪哪标价来的。哎，罗好么好？那他讲呀，过来培养米来的毛，过来来哪个来来毛不是？不罗罗比盘的地，没地产。哎，没地奈罗，是盘的来看呀，来看那你那罗是啥不？但我那个家在这呢，他看了看对了，看着了，便宜了。要是我那买呢，把这米没了罗是。History ne piola lo shen. History is just a history. Tamai ha tamai me de. So wadu, Dichu nanga nyadari ga, Abhita maha piyaho mo phudu. Piyaho apshit lemakhan lo jabu. Lemakhan mo. Bhatautane lemakhan na raunu. So ro, Tindya thare sabi yedari ne chibiro duwa lemakhan.比如嘛哈，闹嘛，其他的家里边了，对不？所以说，为了嘛，我培养好了，把别人来看呀，来就是。也说培养好吧嘞，路，阿龙来看他的斗战力呢，耐心起来没说。啊，为了嘛的斗战力这个，是你特别他那的去。Accents of teaching. Yes, of yaye, then jajati, anitarari, alum, shishin lineha, todaye, a deberi, tea on shishin lineha, a vidamama, shindiatarashi. Shindiatari, dreja, todane, a vidama, guavia chala musa, machidala, machine, todane, my gene, mabiso neha, a vidama reja, bibiso lundia. Dajamulu.พยายามหัวละหัวตลาดมหัวตลาดเนี่ยปูเอเยจีได้กันหรอทีเดียวก็นายูบีจินตงลุจูซีตลาดมาซีได้ปูเอเยจีบ้านเลยทีเราเกิดสามยูมันยังสับยากันเลยทำยูหัวท่ากันได้สิเอกิวิสัตว์มาชิลเชื่อหรือไม่อวัยวะเนี่ยพิจารณาเนี่ยฮะยาวไปสิละบ่คุกิดตัดหน้าบ่เนาะเชื่อว่าอวัยวะเนี่ยพิจารณาเนี่ยยาทางสูละเนี่ยยามันขยันเนี่ยปกติเอาฮะพระยิ่งจีจงนุ่งสูรุษิ่งเอริยาโก้นุ่งพิภูเนี่ยเสกุโก้ว่ายิ่งจีอยู่ละยิ่งจีจงว่าเอร่าเนาะยาประตูพิจารณาเลยสวาเลยยิ่งจีทีนี้ท่านหาบาดานเนี่ยเล่าท่าราสวาเลยยิ้มจีบูเพื่อพิจารณาเลยสุราเลยยิ้มจีบูยิ้มจีตรงนั้นโอ้ก็ขณะกูมาชีเดสูนี่เดมีอะไรมีอะไรเปล่าโน้บีบีเลยอยากเปล่าพ่อยิ้มจีเดเอร่าพ่อหูเปล่าเราสูนุชินวิรมาพยาห์ฮอเร่ทีเดียก็พยาห์ฮอเร่มหาบุสุราก็ยิ้มจีบูเดหลวงเอเรนเนี่ยบอกเนี่ยท้องไงฮะเกิดสาบเช่นยี่ชีสงฆ์บาโรสิงก็มาสู้นี่เลยโลภะทอดละโมหะสุเลยมีอาโนภูย์ฮะยี่ชีละไอ้รอยี่ชีเลยเกิดสาบมาไล่เพื่อนเนี่ยยี่ชีเลยเกิดสาบตอนไล่นี่เลยสิเนาะไอ้รอสู้ไหนมาไม่ฟูสู้ไหนเนาะแต่เนี่ยสาวผมไม่ชาละเลยไอ้รีดบ่เว้ยไม่สักอย่างตัวเชื่อว่ากรรมวิญญาณเดียอารมณ์มุติเรื่องลูกเดียวเรื่องมติบ้างว่าลูกเราสุตันเนียสามมติลูกเรื่องวิญญาณเดียกูกะตันเนียสามไม่ชีวุลูกหัวเราไม่ฮู้ฟูตันเนียสามหาไม่ไม่ติไหนบุลูกเดียวละไม่ติไหนบุเนี่ยไม่ชีวุอาจจะช้าสิเว่ยได้ไหมอันนั้นมันจะฆ่าสุเรได้ไหมกะอันมันจะเอกะอาสาโกมาดีไหนวูรูเปียวเลยนอกจากนี้ก็อนุอามาตะเอกะอนุนอกจากเปลี่ยนบีโรชอบบีชาโลชิน
Ega asahu amada madina mulu telo piora. Pian biro le pian loisi asahu shalo yama maho pulu. Pavilo lo te shi lo. Kai poni lo te lo iba goa go shaji bala. Go miu yu li te kuwe goa go shaji. Go ami we shaji wao. Ami biye ami ami wu sha. Ami ami biye eri ami ami wu sha. Eri ami ami ri sha ne ji pero somro. Somu ami rai ha ami ji ke ra ji be kono. Somna. Upa mama mi yaso ya na bida ka ta yu de kuma. Upa ma li be ta shi. Hori ka ba mi ji ga mi ra re wu yu bi ro. Sidi lau along a little low. No, cities of Pamadi, Yoyo Zidi Pime, Choria Zidi, Gigi de Biorango, Zidi alone lady low. Long below in it. Daga a me, daga a me and me, daga a me and me and me. Eri Lu Chapi or Dwying, Kabami Giu, loaned her a Zidi lone lady that gong dame, same ago, they will look your. And number take us, Eri Debe would be your. Ero tanaya asa masira o masimandira hatira moda. Piasa piaga chio masira logu beroma malau. Chio masira logu malau. Tanya bolo maluja boda jangu piore. Tari lain ni lu. Loba kemu, dada kemu, moha kemu, mpshanai mure. Ye chizonga kota nama lao nire minye moa ye chira aate. Ko yen wa su nire miyan no poa ye chire. Erari laipi enyem poane poa yem chivuri. Ero enyem poa muusura malo ade lo to kue, no? Hua si re, hua mishiu, da mishiu, dari nyene me esa. Ko lo te na baroso, kota nama loba si de la, loba mishiu la erave se se den. Era masa sejati mana history ka acuan yang rezim itu, baru usik aja, baru masih aja bukunya ni dah, anjir macam mana, paman le tamu le si mampu. Kaca mulu, jasa piat dia ada, kriteria so piat pita ke dah ni disi, menyemu. Mahabharata Levasa Yasavya Pranivan Sanganima Hotagara Shiliri Mahabharata Sura To get a Yejaji Kaisari Gu Yinyumbiro Pyola Subhazo Pogurvaga Dimyalame Daham Yasophya Hore Deya Payatanga Dukurai Nagaya Relu. Paya go nyom jara li. Paya siya Dukurai Nagaya Resa Trodhi Jani Rapo. No? Paya siya Dukurai Nagaya Re Deya Lu. Pyo La Yen Daumam Yasophya Lem Khanne Oune. Anye Bwamu Mishiya. Edilu. Kholare deyadi ledwine kanyimu shidala Tauta viniyama chabiro chi Ledwine kanyimu mishin Thupoku ye timjaje maalo dal mapa Mapya hore deyama hofu Representation sa Tasin piyam piyo piyare sa gariya Lwe maamuri nyayi chanayne Raja mulu nyaswa piyaga Tejarai langan ini luar contoh masalah hari Mahabharata lewago. Ji, piyago jinjung biru biar sekadar sama piyago lemkaneo ni jio. Ni jilo tuh deh hari tiari deh, tiari tiari ne bauin ne. Tegal le lepui le cara lepui mana tegal cuci bisu. Eri cara lo lekhanai lo terus piyago. Nampak cengar baru sini. Piyago mahupu. Tegas saja pita, mutiji di, saja pita bukuji di, pare, tangga apa sih di dia kapiore sekarang asuhin tau mak,
เล่มข้างในเนี่ยโอ้ที่เปล่าเรื่องสักอาหารห้องหมูพยายามหัวจังกันเนี่ยตัวหมูเล็ดด้วยเนี่ยนี่นายบีโร่ชี้เลยมันมีสมัยเล็กขันอ๋อแต่นั่นทุกอย่างเช่นแต่ที่อาเช่จ้ะรู้เจ้าหน้าที่จะได้มาชี้เลยสาธิตปีเดียกูรอดีมีอาสุกับเปล่าเรื่องสักอาสุดีเมื่อถ้าพยายามหัวบาลูเปล่าแล้วเช่นห้องหมู สาบิจังกันเนี่ยนั่นเช่นตัวมูเลดุเนี่ยชีบีมาแล้วเลขาอย่างนี้ดูดูเปล่าเราส่งทุกข์จ้ะรู้สาธิตปีเดียปกติอู่ว่าเปล่าเลยสักอาเอรีปกติอู่ว่าเปล่าเลยสักอาฮะมันรู้ยุสาลุไม่ยาบูเลยพาเราส่งลูกเช่นยศว่าเป็นหัวเรื่องเดียร์เนี่ยใกล้มาใกล้ เล็กๆเนี่ยเช่นตัวมูเนี่ยใกล้มาใกล้ถ้าเรื่องกูพยายามพิจารณาไม่ได้มาแล้วเลขาอย่างไม่รู้ยศว่าพี่ก็กูติดนายอยู่ตัวมาพอแค่เนกราสุเรนยูรีอันนี้มาชีเรอันนั้นดาสุเรนสีดีมาดีสกาวขนาดขนาดหอบเลยแต่เราไปนั่นน่ะใช่ไหมมาตัวมาที่พอยน์ส์ของคอนโทรเวอร์ซีสุนารีก็พอละเกินเราไปนั่นน่ะมาปูวิโรพอละเสียจังสิ ถ้าจะบอกว่าเนี่ยพ่อมูสุรามีอะไรก็ช่างชาบีโร่ยี่จีเร่เล่าไปเล่าไปรู้อันเดียร์คนอ่ะพี่อะไรรู้ไปดูว่าพี่เดียร์มีอะไรบาดานเนี่ยรู้เดียร์มีอะไรเอร่าเร่ไม่ดีไม่เช่นดีมีอะไรงูนู้นมาขามูสุรามีมาพิเศษเนี่ยกูตั้งนามาสู้เงินเร่มีอะไรจุ๊บอย่างยี่จีเร่ไปดูว่าพี่บาดานเนี่ยเล่าทาราเว่พี่ ยาจุ่มพวกอย่างเยจีเลยบ่ถ้าจะว่าเราเดียร์มันเนี่ยบัดเดี๋ยวเลี้ยงชอบมุ้งไม่ใช่เลยเจ้าก็เจ้าจะเจ้าก็อัดทบมันเลี้ยงได้แรงอ่ะชอบอ่ะมั้งตีจาร์ได้แรงอ่ะชอบได้เลยที่ลูกพี่อีกคำหนึ่งผู้นั้นยังสั่งว่าตีจาร์ได้แรงลูกสบิร์ตตั้งมาปีเท่าไหร่ด้วยบางคือยี่กูชอบแรงเนี่ยปกติมาตีจาร์ได้แรง สุราชีเดเอร่าโกซาเปมาอัปปันเนกะปฏิบัติเองกูตรานี่เกี่ยมาเลยบาร์เออัปปันเนกะปฏิบัติเดี๋ยวมันลำมาบ่เจ็บปีโรสุโลรากะที่อารุที่อันยังกูยาเจมีตัวมุตันยาขี้มาพยองดันเนี่ยแรงกูตัวเจเน ส่วนเอริลังยองฮะตะคุรีโดลามเอริลังอันนี้ชาวโลกส่วนเอริเจนเซนต้องมีอยู่ยศสัมยาก็ฮอทาราชินนั่นหมายถึงก็อินเดียต่างวระอินเดียต่างวระสับประมาณรูปย่อเรียกเขาจะรออินเดียกูสังเทียนเลยส่วนอายะเทมาพิอันนี้เรออินเดีย ที่ลูกอะไรอันนี้ไม่ใช่ไรท่าสิอันนี้ทำอยู่เนี่ยไม่ใช่มูเนาะอันนี้ทั้งในเนี่ยสุดเลยสักลงมาบ้านคัดดีดีจีไทยนี่เราอันนี้รูปย่อรำหอบผู้เนาะเมื่อสิ่งมีนบีเราอากุดูมาพี่เอาไทยน่าเอาเยอะน้ากับจ้าบีเราอากุดูมาพี่เอาแล้วก็มาลูเรลีนี่สิเนี่ยเมื่อสิ่งมีนบีอากุดูพี่เด กูไม่ใจทำเงินโดนทับเสียดใจทำเงินล้อทับเสียดแล้วว่าโดนทับมาพี่บาปเสียหลานเราสมมหาริพเสียนี่ดิอ๋ออายุเยอะแต่บาวาโก้ตั้งมาเป็นชาติไหนส่วนไม่ใช่ดีด้วยจังทุกอายุมันนิมยอดว่ารู้เลยเมื่อสิ่งมีอะไรเลยจีนตั้งมาบุกเรียมเมื่อสิ่งมีอะไรเดอเมื่ออายุมันมา ตัวเรื่องเวลาวิลล์ว่าเพื่อเดี๋ยวเราจะเดี๋ยวมีมีส่วนตัวเราแบบนั้นก็ยังไม่อายุประมาณตัวเรื่องน้าอาจารย์อายุประมาณเนี่ยตัวเรื่องนักข่าวก็นั่นยาลูกเชนเลยนั่นประมาณตัวเรื่องเลี้ยงก็ยาดาวุขันลูกเชนเลยยาดาอายุก็ตัวเรื่อง ขณะกูว่าที่ด้วยกูเลยด้วยเลยสิ่งที่ก็ด้วยอายุกูเลยทัศน์เห็นบีโร่ด้วยเลยส่วนอะไรประมาณ
Loba mapsi on taina, dhada mapsi on taina, indarigo taina, elubiora. Eri lanyang mashaupene, neva lanyang mom yonai mure. Dan ledwe chintama mekisa de kumo, no? Indariya tamara loko, sabiyene, indariya tamara. Indariya sura, pamaluwa bada mapiamu, indari luwe pianide. Tapi memboleh je. Indriya sura supaya mulu biar, pansu mulu. Bahagia pansu lah rosak. Yesi ka, mian ayungu pansu dah. No, sakunya sini, sakun dari sura di yesi gu biar dah semua tu, sakun berdarah juga lagi biar. Eri Saku pendara yang lega, cipola re, saku pansure, belu pansure ada orang solusi. Nyalonga cin, saka cire, nyalonga macin, amya saka le maciu, dulu hamil piolo. Upo mama suara, mandi, ayi tenye yobongu pansure ada. Manga cilo sih, ayoha cilen piadare, mama cie, ayoga cilen piadamu bisiu. Era tuha supai dhara, tu coga dhara lo piora. Era go indri lo kora, no? Tapi ha go kora mau. Indri apa sih asalnya? Eri ha go solo re. Tu saya kaisa, amian kaisa ma miasi ga adikap sih. Miasi macam ni miaro, dah. Amian kaisa ma miasi ga adikap. Aja kaisa ma naga adikap. Anang kaisa ma nakonga adikap. Ayada kaisa ma leya ga adikap. Cicu kaisa ma kana go ga adikap. Adui kaisa ma, seka adika. Eri adika piyatem, yasi nana leya ku seisure. Eri indri ngava, indri chaupa ne pade vino, loba me piye on, dhoda me piye on, tencho mugu indri yadamara lo kore. Daga lechen bira jiwa ma. Lechen bira jiwa ma. Lechen ne sure dhava, seka miye ne svadu, Malaysia ne pogo, sega mien, sega long loba pien pien, metoda pien pien, Malaysia. Ho, Malaysia nai te pogo, sega mien ne te ma du ma, koga laupe, tati lo pido loba rada pien, tache ino kaunwa. Adire po Malaysia nai lo si, ho, nakhaga loba rada ma pien pu, shikha laupe pien. Ho, tache vi Malaysia nware kajaro, Lama dalam mempercepat jenaga miala biru, mempercepat jenaga ne doa. Dah licin lah loko. Bahawa nasura deh begal, erah jo. Bahawa nasura pisci de puang lo de, erin naku. Jasa biaru lo jero, semian zon, bahfet pisci doa bisure kajaro. Biasi gamian le, kau namian lo le, lama mempercepat doa, makau namian lo le, doa mempercepat doa. Bacaan macam itu adalah soalnya, ayam bama adui ne ayam negu, ya soalnya, sen-sen lain-lain tivi dah macam tu ada, pancah tivi dah macam tu, purusan ni jadu madiru ayam bama ni miao tu, sehingga miao tu biru adui ni bama loba pilih dua tu pilih lara, elem ya soalnya jadu, eri ayam gu pancah Jajanana titavi pshiddi dvajam, bhasura titavi pshiddi dvajam, lova pshiddiya, jamashirong, dvada pshiddiya, dhaga apyembeka. Adwembeka ni loshin, lova dvada pshiddiya, anudaya dhani nego lova mashirong, adwensay maalewe, thikaisya mashirong, apyengagole, shinshinlinlin titane, or nakhu. Poyiru darwejaro, apyengole, shinshinlinlin madivu, adwengale, shodede. Apinga le mesemu, aduan le mesemu sura bitha puan apa? Lawa sura mibuan lain, doa sura mibuan lain le dilu ni apa? Era indriya tamora dokor. Indriya tamora, indri itu sanzi naimi, lawa rada mawa agudu mesyang, thayn thayn naimi, dah mungkin le landa ku show ni dah. Nautakuwa bhosani maddi nyuda. Bhosani maddi nyuda.
ลูเรศุระอัตชิโมด้วยอาหารมาเปียสาตุนิจายเอริอาหารสัตย์ยิ่งจีเนี่ยที่อาจุติยามยาบุเลเวหรืออาหารก็อุปนิเทศตัดดินเนี่ยเจสุปิวไงอารมณ์จะบุจะบาลีเมมาติกาโยะกะมิวดมีจีกุญีสังชอบเปรุยันโนเรียที่อาจุยาตัวจารันนี่ ตับปลาอยากพิเศษอาหารเนี่ยตับปลาอยากมาพิเศษอาหารสิว่าน้ำมิวสิตับปลาอยากสุดละมิมิด้วยจูบพิเศษทอนเนี่ยอาหารมิวเป็นดีพิเศษบ่อันตับปลาอยากสุดละจูบมาพิเศษทอมูเอริอาหารเนี่ยจูบพิเศษทอนเนี่ยอาหารกูซาเร่ข้าจารออดีตยังอะไรปูวิโรปุ่นนั่นน่ะ ปุ่นเล่นนาดีด้วยจังแต่ยังไม่รู้ปูวิโรจะมาบอกแต่จะบอกว่าอาหารเนี่ยเข้มบีโร่ไม่ใช่ไหนบุอาหารว่ามามีบีโร่ลุยเดินหาเลยดินียาเราเชื่อใจอาหารอุตส่าห์เอเดลูซาตุเนี่ยข้ามาเยอะสักอย่างก็มัดจีนิวเดอแต่ยังทำอุติสุระบาบยอร์นแล้วก็ลุยก็ซาซาเร่ข้ามา อาศัยเจ้าพิมพ์อธิการเช็คกูมีเงินกูพิมพ์ไปแล้วอธิการมาหัวเดียบมาชี้ดันเต็มเลยอธิการเช็คสวาบารองสิอาศัยสาระหาอันเดชีบ่บ่าวเลยรู้สิอาหารก็ตัวสแตนเลอร์ลุยอันเด็กกูสแตนเลอร์ไปทาร์อาศัยมาสายมีดูว่าเต็มเสียวเอ้อ ขณะกูจีที่ทำโบสุดเลยยิ่งจะกัดที่กันยิ่งจะเจ็บอาศัยจีนที่กันยิ่งจะกัดขณะกูจีที่ทำโบนั่นก็คือว่าสารลองจิ้งกูพี่พ่อผู้มีอำนาจอะไรลงในกันในโบสุดอ่ะดีกว่าเอ้ามูลายิ่งจะได้เปียตัวบีโร่บาลูดงสุว่าอ่อนสาเร่ล่าอ่อนสาเร่เนาะใจลูสาเร่ พยายามรีบเชื่อละแต่จะมาลุยยันหน่อยจ้ารอเพราะสิ่งนี้ไม่จริงอยู่ซาซาระเนี่ยบัณฑิตวิโรมันกันเนี่ยดุริยางลุยมีสัมยาก็เอซาซาเมสโลจินเนี่ยยุ่ยเจ็บมาทายาเมหานิวัตวายะนามัตายะนามันดนายะนาวิบุตนายะกลิริลุโซนัยจอนัยปานัยมุซาระมิวมาเพียบูเรซาซาระ อาซาซาบีโร่อพยพชั่วโมงเลยมโหผู้เลยขณะกูลาบาผู้เลยมโหผู้อาตายีรีปีผิวหลังเลิกทางเลยมโหผู้เอริยูเอเจนิมซาอูยานอมยาอาซาซาเร่ขามาสัญญาเรนี่อีดีซาเวอเมเมโกมิวเยมันจวะลาบายีเซนปีผิวเจงหามาตัวมาบูอ๋อ เอริยูเจติมาทาร์นะเพราะสิ่งนี้ไม่จริงอยู่หรือเปล่าเนาะแต่ถ้าไม่ทาร์เลยได้แล้วก็ดูเรื่องเอริยูเจติเนี่ยสาธิตไปจากว่าพี่ดงมาพี่ดงนั่นเรื่องผิดปะมาพี่ดงนั่นเรื่องผิดน้าส่งโอ้จูบพี่ทำมาพี่ทำมาจีบไปเนี่ยใจไม่ใจบอกมามูดีวิโรซาจารีไปจากที่บ้านเดี๋ยวมาโซเชียลเนี่ยน่ามูดีพี่เนี่ย โยคะเพียงรู้ไม่ได้นะตัวสาโกใจท่าสาโยคะเพียงนี้เลยโยคะดูเลยปะแต่ดูเลยปะถามปะมาเก้าเนี่ยจูเลยพี่ด่าเลยเอ้าเจ้ามูอีดีสาวเอเมเมกูมิวเยมันจวะลาบายเซนปีพิโอเจงามาตัวมาหูเอร่าเรียกมาสาบเอาลีดาท่าสาวอีกูกาวนิชิอันดีเนี่ยทำมูลายิเวเจ สามสายนี่ตัวเมื่อถ้าจะมาลุดได้รู้ว่าเนี่ยพูดสิทธาเรื่องขณะกูจีที่ทำบุตรสาวอะไรลีบยาด้าสาวอีกูกาวนี่ชีอันดีเลยอัตมยาดานเนี่ยแต่ดันสิสิเนี่ยบีโร่สาอาหารบีบีว่าเนี่ยส่วนแต่ดันสิเนี่ยไหนเนี่ยอัตมยาดานมโมปัญญาสับเป็นมันบ้ามันไม่ใช่เวเนี่ยพยายามตัดหน้าเช่นเนี่ยเช้าถ้าทาร์เรจีเวเจ พยายามตัดหน้าเช่นเนี้ยเช้าจริงๆเจ้าก็อัตวามันดูงานนี่ตัดหน้าเช้ามาสิเนี่ยแม่ก็เช้ามาสิเนี่ยส่วนเช่นเนี้ยเช้ากูเช่นมาไหนสิเอร่าดีเช่นมูยูเจเนทาร์
ปีรอซาเรคามาเลยกันตะคลีชีอะเมะเนี่ยใจถ้าจะรอพี่ซาเรสวามีบ่พี่อ่ะอ๋อลูกเวรณาฮ้องติบ่พี่เสียเวรณาฮ้องซะบาเปียวรู้ซะมะซาเบะเนี่ยนี่รู้ရှင်อสาเอ็งโยคะဖြစ်มาเลยซาลองเนี่ยโยคะဖြစ်တယ်ဒီปัสสกะวามิกะอสาเอ็งโหลาပြီးတော့ลောင်นี่ด้วยจองอสาเอ็งมาเฉินนี่ป๊อกပြီးတော့ဟုတ်ล่ะอสาเอ็งโยคะဖြစ်တယ် เอ้อล่ะเวรณาหองเอ้อล่ะกูญิ่งออกซาอ๋อเวรณาหองเวรณาทิศဆိုတာမတဲ့တာစားလို့ဖြစ်လာရင်เวรณาအသစ်ဖြစ်ဒါစားလို့ဖြစ်လာတယ်ဒါမို့ပြောဒီနေ့မတဲ့တာစားလိုက်လို့တစ်ခုဖြစ်တယ်မတဲ့တာစားလို့သွေးတွေတိုးသွားတယ်ဟောတစ်ခုဖြစ်နော်မတဲ့တာစားလို့စီဂျူတွေတက်သွားတယ်ဒါเวรณาအသစ်လို့ခေါ်တယ် နောက်ဆုံးမှာဘာယောဂမှမရှိတဲ့လူလည်းပဲဟောလားအစာမကြေဘူးဒီနေ့အော့အန်တယ်အစာများသွားလို့နဲ့ဟောဖြစ်တယ်အဲ့ဒါတွေမဖြစ်เสียဘူးလို့ဆိုတယ်ဝေဒနာဟောင်းတဲ့မဖြစ်เสียရပိုင်းမြတ်လက်ခန္ဓာကိုယ်အသက်မြတ်မြတ်တာတာဖြစ်ပြီခတ်သိမ့်ဖြစ်ကိုအစာစာနဲ့ပတ်သက်ပြီးကိုယ်မှာဘာအပြစ်မှမရှိအောင်မဖြစ်လေအောင်ချမ်းမြေ့အောင်ဟု တင့်တော်ယုံမဲ့အစာစားထားသည့်အတွက်ကြောင့်ခန္ဓာကိုယ်ကနေလို့ထိုင်လို့ဖြစ်ရသောဘုရားကသာသနာတော်ကြီးစပြီးတော့တည်တဲ့အခါမှာဘုန်းကြီးတွေကိုမွန်းလွဲချိန်မစားရဘူးလို့တခါတည်းမပြည့်ညတ်ဘူးရှင်းသူတော်စင်တွေရဲ့အယူဆရှင်းယူကျင့်လာတဲ့အကျင့်တစ်ခုကဒီ นั่นแหละอายุแตกกันนี่พี่17นาทีลูกขอได้นั่นน่ะสาตะคู่ไปสาดาตูรอก้องนี่เลิกละตะฉิ่มแม้สาได้ลูกบอกทะเม็งก็2ทัศน์สิได้ป้อคุกิดอ๋อนอกใต้ก็ breakfast สุสิได้เนาะลันช์สิได้ซัปเปอร์สิได้เนี่ยบอกได้ดินเนอร์สิได้ไอ้หม่อมเมษรพญาก็บอกเหมือนสมมุติว่า breakfast ป้อ any ตะคู่เว้ย นันเนสาสานันเนสาဆိုတဲ့ဆယ်နာရီ17နာရီ17နာရီအတွင်းစားတဲ့အစာဟုတ်တယ်တစ်ချိန်စားတယ်လို့ပဲခေါ်တယ်ဘယ်နှခါစားစားတစ်ချိန်စားတယ်လို့ပဲခေါ်တယ်မနေ့စာပေါ့နันเนสาစာအဲ့တော့မြတ်စွာဘုရားကယဟန်နေကိုနေလွဲစာနဲ့ညစာမစားရဘူးဆိုတာကိုတခါတည်းမပယ်ဘူးဘုရားတခါလည်းပယ်တာမဟုတ်ဘူး သာသနာပေါ်မှာတန်ဃာတွေဝင်လာတဲ့အချိန်မှာတချို့ကိုယ်တွေညစာစားကြသေးတယ်မနေ့စာစားလို့တချို့ကြတော့စာရတယ်လေမနေ့စာစားပြီးရင်ညနေစာစားကြနေ့လေစာတွေစားကြတယ်ဆန္ဒနာကြီးကြော်မှလည်းစားတယ်ညမှလည်းစားတယ်အဲ့လိုပုံကိုယ်တွေရှိတယ်ဒါပေမဲ့မြတ်စွာဘုရားကမစားနဲ့လို့ဥပဒေအနေနဲ့မပြည့်ညတ်သေးဘူးသို့တော့ဩဝါဒတော့ပေးထားတယ်ပေါ့ ไอ้ตรงอ่ะရှင်อุทัยีဆိုတော့မထေကြီးတပါးဆိုလို့ရှင်မြတ်စွာဘုရားကအေးဒီနေ့ကနေစပြီးတော့ညစာမစားနဲ့တန်ဃာတွေညစာမစားကြနဲ့တော့ဝိကာလဘောဇနသိခါဘုကိုပြင်ညတ်လိုက်တယ်17နာရီကနေပြီးနောက်တည့်ရအရုံတက်အထိအဲ့ဒီချိန်ကြီးမစားရဘူးလို့မြတ်စွာဘုရားဥပဒေပြင်ညတ်လိုက်တယ်ပြင်ညတ်လိုက်တော့ပထမစိတ်ဆိုးတယ် လူတွေမှာကမနေ့စာကဖြစ်တယ်လို့စားတာနဲ့ညစာကြတော့အကောင်းလို့စားတယ်လို့ပြောတယ်အဲ့ဒီခက်ကလူတွေကသားနဲ့သမီးနဲ့ဝိုင်းနဲ့ညစာဆိုရင်တောက်လို့စားလို့ပို့ပြီးတော့အကောင်းကောင်းမှုမှုစားကြတယ်ပြောတယ်မအိတ်ခဲအဲ့တော့ဥရာကြီးကလူဘွားလာတာဆိုတော့သူကစိတ်ဆိုးတယ်စိတ်ဆိုးပြီးတော့သူစိတ်ဆိုးတယ်ဆိုတော့ဘုရားကိုပြန်လျှောက်တယ်ဘုရားကညစာမစားရဘူးလို့ပြင်ညတ်လိုက်တဲ့အခါမှာသူစိတ်တူသွားတယ် တကယ်အကောင်းဆုံးအစားအစာမှရွေးပယ်ပြီးမနေပေါ့အကောင်းဆုံးညစာမှတို့မစားရဘူးဆိုရင်ဘာလို့ဖို့လဲပေါ့လူဘွားကြီးကနောက်ကြတော့မြတ်စွာဘုရားကိုသူကပြန်လျှောက်တယ်နောက်တော့တပီတော့ဂျေဇုတင်တယ်ဗျာတဲ့ညစာစားဖို့အတွက်တပီတော့တခါဆွမ်းခံထွက်တယ်တဲ့ညာကြီးအဲ့ဒီညာကြီးကလည်းတခါတည်းမိုးတွေကတက်လာ မိုးရီကရွာမလို့မောင်မဲပြီးတော့တက်လာလူတွေကလည်းညစာစားပြီးတော့အင်းစေကျော်မတွေအင်းစေအလौဒမားတွေက
ทำไมนี่เห็นนี่ซาตาวีเด็กกันเขย่าเด็กว่าเอ็งเป็นแม่ทรัสเซียนะบ่อะไรเขย่าเราเป็นมาเซียนะบ่คุกเข่นเราไม่ดูบ่อะไรมาเป็นการเขย่าเด็กเซียนี่เด็กน่ามีเลสีดำบ่มองยี่เด็กมาอะไรเป็นทรัสบีร์เอ็งมาเช็ดอยู่เด็กมีอุดมีเดียวกับเป็นแม่ทรัสบีร์เซียนี่เด็กใช่ไหมอุดายีก็อะไรตัวบีร์ส่วนใหญ่เด็ก ส่วนตัวข้างในเด็กเขาจะรู้โมจิอะไรมองโมริอะไรเดล่ะเชื่อสิ่งอะไรเล็กตัวอะไรอะไรมีอุดมีน่าตัวบีร์หัวประกันเส้นนี่เลยนะแต่คุกมีอายามาลาลุตัวบีร์ส่วนใหญ่เห็นอย่างนี้ไม่อย่างนี้มีอายามาลาลุไอ้หน้าตัวยัดเอาหัวยัดเอาหัวเลยประกันอายุสั้นบีร์เส้นนี่เลยเช่นเชื่อสิ่งอะไรเด้อนั่นน่ะมากรอยไม่ยี่ยนนี่ละมีเนาะ อันนี้บลูจีสูบีรอดแล้วไอ้ที่จะรู้มาตู้สกันเนี่ยเบี้ยวเมื่อสูบบ่มีบ่มีคลาสกาเวเนตัวอะไรบ่มีลูกออนไลน์ด่าบ่มีปีตาสาววันใดอ่ะไม่เลยบลูจีสูบีรอดแล้วบีรอดออนไลน์เด็กเขาจะรู้ไอ้ที่กูรู้เบี้ยวเลยน้ำมาเลยงาบลูโมบ่าวเลยส่งขังกูรู้บ้านเนี่ยลูกเบี้ยว เบี้ยวเลยข้าจะรู้อะไรมีอุดมีอาบาเบี้ยวรู้สูเช่นพี่ยามาไม่ไม่ใช่รู้ละไม่ดีนี่รู้ละกูไม่กูเช็คข้างบีซาบ้านหลานเนี่ยสูบีรู้เบี้ยวเลยอะไรทุกข์อะไรตู้จงเงียอะไรเด็กยาสามยากะยาสามมาสายบุลูมาเปลี่ยนยาเข่งอาดูยาสามมันนี่นายน้อยส่งขังขามีรู้สาเลยอะไรรู้ทุกข์ทุกข์อะไรได้เรื่องกาวูเลยเด็กขาดยันตะโคเรนเนี่ยด้วยเลยเด็กขาดกาลูโซเรนเนี่ยด้วยเลยเด็กยาส่งงานช่วยยัง มีมีอย่ามูลอะไรลูรีเนี่ยด้วยเด้อเอ้ยลูมีมีทุกข์อะไรอยากแค่ไหนบ่เนี่ยคุณยาสับยากันยาสามมาสายาบูลูจริงจังเลยเด้อข้าจะที่ทุกข์อะไรดูแต่ตาตัวเราพอเอ้ยลูกแค่ดูไม่ใช่หรอมาสายาบูสุดที่ด้วยจังมาสายเวนี่เลยโดนเลยพี่ตัวเราพอด้วยด่ามันเนี่ยเป็นว่าองซาบินยาสามมาสายาเราไม่ได้แต่ตัว ยาสับยากะสาอาหารเนี่ยเป็นเดบิโรบลูฮอร์นส์ยานิงาฮาเบียพิกเรกันเดบิโรนั่นเนี่ยสัตว์ทับเฮซาร์สาดีด้วยเจ้าของอาเลชีเดปอบบาบาเลชีเดโยกาเลนเนเดตินุเลเอริไทน์ไลน่าจ้ามันเนี่ยสัตว์ทับเฮซาร์ทายน์ท่าเลปอบบาเรเอออาเลชีเดฮะ เอเรลูกจูบีกูมีสับยังก์ฮอบีรู้มาที่เด็กเขาบอกว่าเป็นยังท่าบ้าไปฟูสในโลกดำฮอบฟูเลยเพียงแต่ตอนนั้นสุลูรังก์สาต้องเนี่ยปฏิโดมีสับยังก์เช่นนี้มาสานเอลูมาไปฟูมาสานเอลูมาไปฟูแต่เพียงยี่จินสิกันตามมาเลยจ้าน้าส่งเนาะที่กันนี้คิดตามมาทาร์เรได้เอาละมอมลอยกัน ไอ้ใช่มันได้ไปไหมตั้งอะไรซาร์อะไรแต่เราสมเป็นยังไงเด็กนี่ท่าพ่อไอ้ที่มาคนนั้นก็ชีวิตเจ็บมันมันกันงานเนี่ยซาลูเชนบอสนี่มาติดอยู่ได้มันกันงานซาดีด้วยเจ้าถ้าเกิดว่าเจ้ารู้มาเจนเนี่ยข้ามาอันนั้นท้อกูพิลุติดไปได้มันกันเนี่ยเจนเซนก็ถ้ารู้ว่าพิเศษยังต่างกับพิเศษไรน่ามันเจนละเจนจะคุ้มไหมมันกันเนี่ยชีวิตเจ็บ ดูเจ้าหนี้จ้าเราเผชิญซาเผชิญมาซาในสุรามิวมาตั้งมาผู้ตัวที่เลี้ยงสิบปีแล้วเท่าที่ไรลูกเชนมันได้สาบไปสาบยาไปสาเราเอาไปเราเดียร์ทบผู้ป่วยอะไรขนาดกูมาสาบไปลูกเชนทำไมสิเย็ดเดียวสวีร์ที่นั่นไม่ได้เว้นได้เดียวแต่จะมูเอริที่นั่นไม่ได้มาเชื่อเอาโน้สวีร์ยาสาบยาสาวิโชสาขานั่นสาวิโชสาขานั่นดีด้วยจังจะมาอีเล็บปูกาวนั่นเลย ที่กันนี้คือมีสวาบยาเยสเนตได้เสียวันนี้ก็เท่ากันนะพวกนี้เรียกจำมาจ่าเลยเนี่ยบ้านลูกจำมาเรื่องยาจำมาซาลูกดูเรียกไปเท่ากับอุกะมีลูกลงเนี่ยเลยเนี่ยตัวจะทศสุสานีตัวจะอุกะน้ำยาวอุกะแต่นานตัวจะหัวลิซาเลยดาลิซาเลยกัวเราไปสักการณ์นี้เท่าไรเดาเท่าไรเดียกาจะเราอัดเวงอุริกันนี่วิสาวเวงลายตัวเนี่ยนี่ลุ่มยาวลงลงนี่จ้า เออเนื้อสัตว์ลีน่าอีมาเปียญาดูว่าไอ้ท่าอุ้ยไอ้ลูกมียาอุ้ยเช่นพ่อ
ผมนี่เดี๋ยวจะรอเนี่ยอุเรมาสามจีรอลูเล่เอ้ยอุเล่เอ้ยบ่เอ้าเราจะมาดูจะมาอีกบุกเอาเนี่ยลูกเดี๋ยวเราเบียวเลยคุกิดเด็กนี่คือเสียงเนี่ยเลยเท่ากันเลยอันนี้เช็คยศสวัสดิ์กูรายงานเลยเป็นหลังเนี่ยเล่าท่านนั้นข้ออะไรสิเลยเนี่ยปอบาร์เลยเนี่ยเนี่ยทายาละอ๋อยาดามุสาเลยจู่ อีกแล้วจะบอกว่าด่าเลยมันก็เนี่ยเช่นเดียวกันลูกสบีอับบานก็ปฏิบัติแล้วนอกจากนั้นคือว่าบารอนส์สักเรียนนิวยอร์กแต่ยังไม่ว่าเช่นไรค่ะมันนู้นจะจะเจียงนู้นจะมุฟิจิเลนส์นู้นจะนี่เรื่องสักคนอ่ะไมฟูเนสก็เปล่าไมฟูเนสก็เปล่าแต่ที่เป็นเช่นเดียวกันแต่เดี๋ยวเช่นนี้มันไมฟูเนสไม่ฟู ลุยผมว่ามาไม่ฟูเนสพี่ผมยังสบายกันเต็มไปละสักเรียนนิวยอร์กสุนะแต่เช่นนี้เลยปกติอุดิจอมเป็นสุนุชินหลังชาวไรจะมาเอ็ดหลังชาวเย็นเลยก็สิทธิ์ก็อันนี้จีริสิทธิ์มาชินนี่เลยดอบารีดอดารีมอฮารีมาพี่ยังเอาทิ้งได้เนี่ยพี่ลายชินจีเด ไทยนี่เลยแต่ยังอายุนึกคือว่าอยู่วิโรไทยนี่เลยโลบาพิลัยชิมพิเดโรดาพิลัยชิมพิเดโมฮาพิลัยชิมพิเดมามาหน้าดีเว้นลายชิมพิเดกุศลเลี้ยวเมียดันปิวรีพันพิอองโลนี่ละสักเรียนนิวยอร์กเราขอเลยเป็นยามาเว็บพิเดโลพิดาเวด้ากุศลเทมาสักเรียน มาพิวเซนเนอตัวเลือดวิ่งหลานอะไรได้ไหมเนี่ยอะไรมาพิวเซนเนอตัวเลือดกูเปียงด้วยบีดอพิวเซนเอาลูกไปไล่ด่าบ่ซีสุระตัวเองก็มามูดีบีดอพิวระเมย์รับเชิดด่าเอ้อมาเก้าเนี่ยตัวเองเว้นหลานลูกมาเก้าเนี่ยซีดีเว้นหลานลูกเชียงเก้าเนี่ยซีเนี่ยสาธุไล่ด่าบ่ตัวมาเมตุมีอาบอมาบ่งดีเด็กซีเกลีเว้นหลานลูกเชียงอ่ะบ่งดีลูกบาจูจีมาบ่งดีเห็นด่าด่าด่าไปด่าด่าสว่าอากูดูไป อากูตัวง่ายไปมาเก้าหนูไปมาไปหอที่ด้วยดีกับพี่อันบีร์ถอดเอาเพื่อชาบีเด็ดด้วยเออเดี๋ยวสุดเลยก็ต้องนำมาชี้เลยฮะแต่คุณเนี่ยคุณพี่อันชี้เพื่อตัวเราชี้เพื่อเด็ดนิสเน่ไปมองดีเด่นนั่นลงน้าบอลล่ะลูกศิษย์ไม่ได้นั่นลงน้าเนี่ยสาธุเด็ดลบอาเพื่อลาลูกศิษย์อาลวานเนี่ยสาธุเลยมองอาเพื่อลาลูกศิษย์อามองอาเนี่ยสาธุเลยเด็ด ไอ้สาธุนี่ได้ที่เป็นเดียเจนนี่ได้เลยเดียเจนนี่ได้สิว่าไอ้สาธุนี่ได้แล้วว่าพี่เห็นพี่มันดีอะไรเด้ไม่พี่เอาเทนเน่ดอดาพี่เห็นพี่มันดีอะไรเด้ไม่พี่เอาเทนเน่หม้อพี่เห็นพี่มันดีไม่พี่เอาเทนอะไรเด้ไอ้เรื่องเทนอะไรเด้ฮะเดียเจนนี่ได้ไอ้เรื่องก็เป็นสักเรียนนิวยอร์กอ่ะลูกสบายจังอ่ะมั้ยสิ่งก็มีนะ นิติสัยอาวรณีหิธรรมหิสิทธิ์ธรรมปริโตรีติสิ่งอันยิ่งเจริญอะไรบิดอ่ะที่อันยิ่งเจริญมักกายอ่ะสิ่งกูพิสิณีอ่ะลูกบ้าเด็กหลังชาวเนียนเนี่ยลูกบ้าไทยเนียนเนี่ยลูกบ้าลูกสุลุเรนเออเราโกดันนะมาตัดดีเลือดทับบิดอ่ะลูกบ้าเราทำมหารีมาพิจิตรีมาพิจารณ์เทโมพิจารณาลูกเชน ชาวเนี่ยตอนลูกผู้น้องสมบูรณ์ตอนลูกผู้ที่เจ้าหาทำมาเลยเจ้าแม่แต่หลังห้องเมื่อเพื่อตัวเรื่องหลังห้องน้องสุนิบันตัวเรื่องหลังห้องบ่แล้วก็มาพูดว่าตาเรียอุติเจ้ากับบารอสุนุชินอาลวันนิบันกูอุตินี่จ้าเราในบันกูอุติโลในบันนั่งกูชอบไปสุนิบันลูกชอบมาโรสุนิทีหลังเมื่อ แต่ชาวบ้านว่าดาวเนี่ยอุดิจักกันเลยทุกวันตุ่มสีจ้าเราเลยตัวอุดิจักกันบ้านเช่าตัวส่วนพยายามเข้มแข็งสู้ดาวบีดอเช่าจ้าเราพูดว่าดาวเช่าเดินหลังเราไม่กูเรียนเจียมบีดอินเทอร์เน็ตเช่นเจียมบ่อินเทอร์เน็ตปาวารีกูเปลี่ยนเลยบีดอตัวอินสตาเน่กูอามกูกูรับมาได้ยังเปลี่ยนไปก็ อิสตานเนคอนดิชันนี่เดอินเตอร์เนคอนดิชันก็พูดว่าพาวเวอร์ฟูลเด้กูเดือนนั้นมาตั้งใจไม่เนี่ยเปลี่ยงก็อากูอยู่เนี่ยบามาพิมลาบูสระดาทินชาเรนี่เดือนนี้เปลี่ยง
เป็นเลยก้องเป็นเลยก้องตัวพิศลุสิแต่แกลงว่าก้องเนี่ยก้องมีอยู่ยากมากพี่บ้านแต่จะมุลูเดียเช็คเห็นตัวเจ้าเป็นได้บ้านนู้นดีเดียจะได้ลังอาเช่าลุสุระอะคู่โบราณยังสอนหัวใจเลยอับปานกับปฏิบัติเช่นเสียหาเดียจะได้ลังแบบพี่บ้านเลยยาสอบยาหัวใจทารมุกเรศใครจารียาลุขอเรศสังจารเลวกุยนั่นลงน้าผิวเส้นหู ลูกบ้านเราต้องมองหาเงี้ยเจ้าพี่เด็กที่อาดีมันกันเนี่ยเดียพี่อาหัวเดียสิลูกบ้านเราต้องมองหาว่ามันยังสิได้ปูอากูดูเรื่องตัวบ้าสิได้เด็กกูดูเรื่องย้อนเนี่ยต้องเอาลูกเด็กสุดเลยนิสัยเนี่ยดีเดียธรรมดาเนี่ยมันกันเนี่ยเดียมองหูลูกอารมณ์มันกันมูมันกันมูสุดละบ้านเนี่ยได้ยังไม่เลสเลยที่นิสัยเนี่ยโบราณยังสอนมีเรื่องก็มีจีฮอตัวเร่ ปีทั้งหมดตอนนี้เป็นใครดารียาสันนุ่นเนี่ยสมชัดทารุปรินิพพานสังกันนี้คือจอมมหาบริดาลุขอเรติสันนุ่นนี้เนี่ยดารีเนี่ยกุฏิชาเรลังกุศลนั่นในอ่างเจนจันจูโกอาทุนนัยจาวาสิกงดี